Tir tute in zawa in si bai gan buo katse o do na hian dur tlang le tana kan omeka kabula hian revival fire team speaker upati le thing liana oma anong bol na chung sangte tin eng eng mo thir tu mi pui te ma mo te po kanon soidona thir tu te na bula changa top thlenga min lo thir saka min lo ngai thak saka tin lok na in lo char nge po kan do bo kani pu thang chi bai le chi bai boina hun chatak min pe ama sign lom tho kan shel do chi a kanzo nama sabera tani pian le morna tetin tuna inchung kodin munte min shel thayam ka pian na hi janon khuwa ani a amaro churam buai awang khan thingdol lama te son kan ni a huninga ma chan kan ju koma janlona bok kan lu chole a lg ka buai a khan janlon chukon puya son ani le a ti chuan kon pui tangin janlona kan lu chole a kon puya hian primary tanga high school thing in e ko mani ti chuan tuna in chung kodin hun te tuna kan chung kodin mun hi kan fa te pathum an ni a nula tlangwal vek an ni to a ate ber hi mi pa ni a u te pani mai chian ni ti chuan helai muna panga in cheng ani mo panga kan ni meke chu ram boi te chuan an nang chhauta chewani a chunglai chuanin ila upawak biglawin karinga I chunglai chuanin hei inkhom te kha theidon lauta ni chunga chuanin pathian hnai reng te pokha lo har mai theya tlerol swal hanti angchi te hei khovelam hanche hantlang ve deuh lek angchi hun lai te kha inevem ram boi te chu kan thre ve phak tak tak lowa kan te lai tak tak thilani a tu nan chuila turpan ke ni chungan va hriat phak lo thilani a maro chu anulama eng eng mo a hian chuan I har sanna chu ome in khom chung chang a te po a maro chu tun lai angin khang lai ko thon te kha ani lem lova min pathian kan ngai sak veka hun eng mo thol de anom khan chuan in khom te po kha har sa chuang lova in khom mai sel ani ti chuanin ani le pian tharna kan ti angchi chumi chuma chang chuanin ka pian thara e pathian polna ka dunga han ti angchi testimony han soi tur te inem pian tharna hi sang khaja ko somriat kum khan ka chang ve a e camping ram hlun gospel team antia pil zom liani hovin anwak chuk thina ni rong bolin pathian poina mang khop maya e bizomi hi sino revival a po un rei tak speaker ho jing ami ani a rong bol na po pathian mang le maya ani ho hi rong bol in zan lona chuan an lo lu da camping ten ron ne a chunga chung kan lut ve a e chura tang chuan pathian thriat nei kan charve a hello me em maya chuan khung la ya kan thian dang thane ning kopin jan lon ve la chuan kan pha kang tok tok ten pathian thu te kan soya za na kong te kan zo a khuang nen za in tin pathian thu mual rem le a in bit na deuh nia kan khiat a te ha soi ve boka kan khiat ang ang kan mu ang ang te tu nuwa ka ngai toilet le a muna ka juk kalpo khuan zalon khotlang adung tluan khuan thu soi na hun rem mun rem chang le in bit na deu a hian ka din lo na au mem o ka tia ka din lo na mun hi om ka khalo chu tiang chuan kan tui ve boka kan ti kan ti ve thin ni kan phak to kong in a pathian pol na thu ang chi hei nung reng kan ti ang chi te kha han soi cha ki neem a nia pathian ina min pol na hi ana sa ve maya sang ko somri le pali harna anti mai te kha ka chang cha ve he maya e chunga de chuan har na hi e chumi ma chuan kha somri pali harna kha mission wang ve la khana na sa le antia kan thiam pa pakhatin yan kalang miang atia kalila katia basang kal talo ni amar chu kan du le ani ti pathian hian alo hian ang a katia ti khan kan khuwa khan
ข้าหักนะข้ารุนแข็งนุ่มมันนี่อ๋อจังชาปูละปูกันจังเวอะตักเสนนั่นเองมินโซยนั่นสั่งเล่มาอ่ะยันรุกกระเฮ็ดที่ชินาชวนยันรุกชุ่งข้ามูฮาวลวินก้าวมันนี่กันเจนสานี่มานี่อินทุนุนเลยเที่ยวลวินจะปล่อยเลยเที่ยวลวินจึงว่าชวนไบเบิลเชียร์แหละตรงใจข้าอันนี้เดี๋ยวไม่อ่ะกันพักตกเลยกันติดที่อังชินจูก็ปาจิงทูแล้วทอมาเดี๋ยวสีฮันจิงซุงเวลตัวที่พอเห็นไบเบิลเชียร์ใกล้วาร์เลยตอนนี้โม่หิมินติดหินนี่ซุงเวลละชวนก็รื้อรัวปะเทียนทูมินเนตูและเลียนตักไว้นี่ทั้งอ่ะอมเริงชูโปลันก็รินคว้ามิเตนแห่งแหลกขัตนาคารเกยส่งอินทราวตานลมเอมินกับมังระลังอินมังโซฟิกินกอมดอนนี่อติคาก็นุนก็เกณฑ์ไว้นี่ทั้งอ่ะรองโบลน่าปู่ชื่อชูอีมินติจักทาร์ตูเล่ฉันเห็นไงเนจังก็เสียลูกลายปู่ฉันเห็นไงตัวรำมินฟุยตูไบเบิลจังนิ่งก็เสียชื่อชูอันใส่ชัวเดี๋ยวเขากันดูปออันนี้อ๋ออ๋อจุดที่ครบจวนนี้ปัจจัยนี้นะมังเชื่อว่าจุดที่จังจวนนี้เลยเองที่เงี้ย revival speaker ตัวขันขัดใจทุ่ยชิลค่ะ revival speaker อินิจุยตั้งเงี้ยนี่อาคามี revival เฮมี revival speaker นี่มาเห็นเองที่เงี้ยรองอีบอลดันคามีนัวกันอย่าขัดใจกันติดโซค่ะเล่มินกันดาวน์เวลตาฉันไอ้ส่วนอะไรก็รู้โซตานี่สังขจักกว่าสมกว่าเลยปรุกาเห็นเห็นหักหลายหนึ่งก็รู้ตัวป่ะตาชวนพีอาร์ไซทั้งยี่รองบอลตัวรีพับลิกแวงอันนี้ควรมินโกสวะอันนี้น่ากตาละของเองกี่มันนินมินจันปุยะชวนรองบอลที่มันกันชั่วโคตรลบลบป่ะอันนี้เห็นละจังควรนึกปุยเทปกันเนี่ยที่ข้ากักเกียร์เละตลบวะอันนี้เนนักอินซินหูฮิอันเรื่องไอ้สโลมาตุนมาชวนโคออร์ดิเนเตอร์กันเตียรีไวเวลาคันตุนมาชวนดีเรกเตอร์กันเตียนี่อันนี้ข้าก็เตียงานข้าสมเรียนเลยภาษาเรียกันอินชาร์ตาอันนี้เนี่ยกันอินท่าตาเฮาลมไปอ่ะที่คันสุดทางชวนอันนี้รีไวเวลล์อ่ะฉันถีตากลูกอ่ะวางเลยมุนดังเตียดงไอตากวางอินเกย์ฮีเฟย์ทอมันเตียรินนั่นอินอันที่เขาเอ็นกลนมุนาการลุดโฉตาตาชวนกลุ่มนิเวลการเรียกลุดเวเรนโรนะชวนช่วงอพชวนอารมณ์บอลน่ะเห็นอาหาวตักเลงก็มาเดียวเล่รำพอนลำโปรแกรมอมชวนการอินทราชวงล่ะวะก็เติลงงั้นทว่าชวนชุมิโซชวนการนู่เฮลายะดุดลางอาลูทก้าดมดอยน่ะกีขี้ลายก็มได้บุกเสียเริ่มจ้างเลยเวทีนี่คิลายาก็มันจะก็กลับสันตาลุดลางกันลุดท่าการอมค่าสมควรเลยปักขะตาชินอดรีไวเวลชวนก็ลุดเวตานี่โอ้ที่ชวนนี่เขามีรีไวเวลไฟร์ทีมแล้วเปลี่ยนสวัสดานเตะอากงจันจินเตะเขามีชิลเทียมรีไวเวลไฟร์ทีมให้รัฐบาลเอสโลมาฮัวดินกันเนียกันเทียนดังเตะตุนเข่งปัวรองบอลตัวฝักอมตักตักเตะฮีผู้จะล้อมฮัวว่ากัลฮูฟิกกันเนียตุนไอซินอดรีไวเวลสปีกอะไรเฮียนปังอาเวลกันล้อมันนี่คลายกัลฮูค่ะกันวางลายคานรีไวเวลสปีกอะไรอมซ่องซ่องฮีรู้ว่าจะล้อมาซีตัวเตะมีสมเละปนีบอร์เวลกันนิ่งกับเฟียสปีกอะไรอมค่ะเตียงเวลค่ะกันเนียจุดเตียงชวนกันหันติดชาวะปุโรมาเฮียนทีมมิ่งทุกคนเองอ่ะนี่ที่บริกจงเตะเฮบรายจงเตะทีมมิ่งชาวโอมเนียเรียดค่ะอารมณ์ละครมารีไวเวลไฟร์ตีฮีก็มีแต่หลับเดียวตัดลับเมียให้ฮีกันทีมมิ่งตอนอิติยังกันที่ทุกคนบังสูตี รีไวเวลไฟร์ทีมตีฮีกันมังตาติชวนอันนี้อมตักเราหนูคานเกินขาทีมขาก็ชมโชตานี่เองที่ก็จังเองที่ก็มาจังเองเนี่ยทีมจุ๊ยชมโชสปีกอะไรนี่จันคุ้มส์
ชูสังขจะก็สมกวเลปักขัดชูนี่ไหมสินอดรีไวเวลากลุ่มทางคันมาละมาคันเนี่ยอันที่เขาเอ็นกลนมุนอาทิตย์นั้นโอมาสปีกเกอร์อังตักตักซึ่งกันอมเลมเลยวะอมารถสตาปุกันสปีกเกอร์กันเนี่ยช่างส่วนช่างคำสิลล์กันเนี่ยครูเซตเขาการขัดเจลตินมันชอกลงง่ายอ่ะสปีกเกอร์นี่เราเทลวะช่วงมินเชิร์ตูตักโปอันนี้ปากขัดอ่ะปุโรมาหัวขัดเทียกันหันที่ไม่บากขันที่นั่นนี่เราโปเฮกระมจานหุ่นเปียงอินสปีกเกอร์ดังเฮก็สิทีนั่นนี่คุณฟังเฮงซีนาร์เฟรนส์เตปอันรองบอลน่ะก็เทลเวเซล่ะทีนรำเตะเต้ากอสเปลทันดาร์ทีมาเตปอก็เทลลบอ่ะทีนอุปเกตทั้งเสียมาทีมาเตปอกันเทลลบบอกอ่ะที่ขันเริ่มจางอ่ะเพียงเฮก็กลลอร์บอกอ่ะมีเจ็งฟังกันส่วนกลัวล่ะก็มันหุ่นเพียงอินจะเตียงเวลจนเงตั้งนิดช่วงเราวินก็เงินตั้งกัจจุปุโรมาขานิไม่อะอันนี้เขาแต่เนี่ยข้างกันตาลนะสาคุ้มกัดเพชรมานี่ก็ทนายข้อมีเราวินกัดล้วนทักนิ่งกษีอะจะเตียงเวลจนกันอมเวนี่อ๋ออันนี้จ้ะอันนี้เลยตัวน่ะอินทีมเมมเบอร์เองสักเงี้ยนี่อินทีมดินหุ่นล้างพุ่ยเต็มชิลเทมกันทีมเมมเบอร์ที่อาชีพที่เสียทหารังเรื่องขบะอาเช่นเช่นฮันโซลเรย์โตมาเซทีมเมมเบอร์เลยที่เวทลัตเต้นั่นนี่เวอะอาเชเวลรีกูลาร์อาเชเวลตั้งปุ่ยฮิซุมิสอมเลปันฮิบอร์เวลกันนินกันเสียอะเฮงฮิรีกูลาร์อะฮันเชเดอุตักตักฮิกันนี่อะอามารู้สึกนั้นชัวยันชวนมันหุ่นเตลอยนังเทลวะมีปริยัตบอร์เวลแต่ฮิอัตตั้งปุ่ยอาชนกันชัวดานเตนี่อ่ะทีนตัวนักการทีมเฮียนกันกลพุงฮีมีกลดานเนนอินอันโลนะอมเวอ่ะมีที่เฮียนชวนทีมดังที่เฮียนชวนตั้งปีนดิบิวตี้สปีกเกอร์เตอันนั้นเนี่ยอันสันป่าเด็กตักเตนแค่นี้เฮียนชวนสปีกเกอร์มีงานนี่ตากาชวนตัวเรียลเบอร์นี่เราเทลว่าอินกี่บ้าDeputy Speaker kan om lewang Team member zong-zong hi Deputy Speaker kan nivek mai Di hian Thu say thay turin Kong eng kima in buat say ro Kati mai china Di chuanan mani lam po thay topin Thu say mai thay turin Pati an thua po Bible kheng poin Ay in buat say pata ni Midang arin na vanay lau khan An mani ka Rin chan plak ตัวเรื่องในบัวไซนี่ก็ค่ะถ้าเราลำดูนะพอเห็นอันปุ๋ยกลิ่นผ้านี่เห็นกันเสียกันติสวลปนกระเห็นตุกลวะเคมปิ้งกันหันในพอยน์อันมานี่ลำคันนังว่าไซโรนังว่าไซโรไอ้หินตีไม่อะที่ขันหุ่นขาอันนี้เสียมเวไม่นี่ที่ยังเวลชนกันกลกลางปุ๋ยเอ็นตอนกลางคบังจุดที่ยังติดซูอันนี้เลยอินทีมรองบอลดันกลางปุ๋ยมินเชลเทมCamping le crusade hin deuh mai a henga hian chuan camping hi kan kal phunga hian mi chuan sual thu ten tia eden huan atang ten na tran chawa ke ni a hian chuan puloma method iti mai ang ruan za lo ma khan lali suwa thu sei kam khat ringot poikem puina tham ani ทุกทุ่งทาร์รุ่งอภิเษกแก่มปุ้ยนัดตรวจขบะกันส่วนจะหายแล้วนั่นอีน้องมันนี่อธิษฐานนั่นนี่ชาววังแก่มปิ้งกันนั่นในอภิเษกเอเดนฮวนตีบอร์เวลเอวิเลอร์ดามะที่ตักขันทรูตังชี้ข้ากันในเล่มละวะอามาสับเบราชวนแก่มกันในปุ้ยนซาร์มอนกันในมาสับเบอร์อภิเษกลลี่สวยอีจุยงามตักโดนิมตีเฮียงกันจันนั่นนี่อ่ะฉันชัวนักกินเจลทิลโลละอมตูร์หุ่นโลละอมตูร์อาคารอันตานเองก็มโลละแข็งงมาสักจุงหุ่นอาปอชวนลลิส่วนจีงอมเทนตูร์คานลลิส่วนจีฮีอันนั้นไม่ลวันนี่ตีไม่ชี้นี่ลวันนี่ตีข้าเข้มมาสาเสละอาหาวตักเสียตีข้าเข้มมาสาเสละจุดตัดจังหวะมานี่อินหัวมนาจังหวะอีส่วนเก็บบุระกลุ่นงัดเตจูอันดับไม่ลงตีเฮียนกระเสียจุดเตียงซ่อนจน
กลพุงเดือดเล็กจังกันเลยเว้ยโอ้ทีนี้เฮ้ยสินอดีนะสินอดหน่วยอินนี่ตาสินอดีนะที่เราหันนินมิช่างเงี้ยที่ไม่ยังมีมัลอโม่ขัดยังสมน่ะอังซีที่เขาอินกลเวชินเองกลเวจะว่าเวยเฮงพอลฮวาเต้สกูลทีเวลาเต้ส่งบลายน์สกูลอาเต้พอส่งกันแคมป์ปุยอ่ะอันนี้สุดเลยมีน่าเอาตักเดือดเล็กอ่ะข้อมูลวันเนี้ยกันเพคกเตปันชิดเลี้ยงลงลงเซลล์มาเซอันมานี่บุลันเซนจวนรถถิ่นไม่เหี่ยวละข้อมูลวันนี้ตีเตปค่ะเนี่ยก็เตียงเชมีเชฟังฟังก็คนนี้เล่มละว่าเห็นกันนั้นกอลเวซักซักอ่ะยินฟินแลนซ์แคมเปญตียงเตเล่แคมเปญอัตานะก็คนสอนนตุรังซีโปรแกรมฉะนั้นอินามินติดนะโปรแกรมนี้แค่ละว่าขันกันนั่นสุกันในนวลไหมอันนี้จู้อันนี้เลยเฮ้ยกุมสมทุ่มจวงแต่เมื่อไม่พัฒนาหนองบอลนี่ทักตอนนี้อินลอยน่ะก็ชนะอุปาอินิบ็อกซี่จู้งาจวงนี่หนองบอลนะเฮ้ยอินเองอินตันฟูเหล่าจ้างที่พออมชินินกันยังจู้ๆเว้งเฮ้มีตัวจู้งาอินหนองบอลนะจงจ้างค่ะเองหันสวยด้วยเนี่ยมยาไม่งินอุปาแต่กันลอยนี่เว้ยตัวช่วงอ่ะที่ตัวทำตะกลัวมาทิ้งกันอุปัตปุยเทปไปนารูตะกิมินเราเบสเซเวียวจางเทปอมฟูวังตีเฮารินเทียมาเราชุดที่ชงจงชวนเองก็มาจงกำอันไงหมอตัวรังเชี่ยมอแม่ลิมเราหมอขัดเตียงขัดตัวหน้าเฮียนชวนเอาเมียเราก็ร้องบอลปุยเทียเฮียนกันอุปัตเองเฟลเอ้ยแม่มากันพาสตอร์ตะเคงินอันรองบอลนั่นแต่เฮอันเสถียรเอ๊ะมะเนี่ยปฏิญาณอีน่ะมินโกนนะอันนี้ทีมินเสียดปุยนี่เฮียนกันเสียอ่ะซึ่งฟังอินรองบอลนะตัวช่วงอ่ะปุ๊บดีบดาลนะเองมาอมลวินโปรแกรมกันในเฮียนชนเอานิโมอันทีมไม่อ่ะก็เตียงอังคารชัดตักอินรองกันบอลเขาว่ามินจอยมวยสอกมาเฮียนกันเสถียรซึ่งฟังอินอันช่วงอ่ะปุ๊บอินกันล้อมตักก็เสถานิอารมณ์อมเพ่ไม่ให้โควิดวางอินกลุ่มนี้จวงนุนพุ่งป้าไงกันหันนุ่งเทลวันนี้แคมปิ้งที่พวกกันที่เทลวันนี้ตัวนั้นนุนพุ่งป้าไงกันหันนุ่งชาวนี่กลุ่มเวลาจังอินกลุ่มนี้ที่พวกกันหันบ่อยแล้วเนี่ยซึ่งจวงนี้งงกันเองนี่เชื่อเอ็มให้แคมปิ้งที่พวกนี้เสียรีไวฟ์วันลำปังคอยจ้องชิมชิมาเฮียนี่งงกันเองนี่เชื่อเอ็มเนี่ยโควิดกันตัวเล่ไม่กูทันเหี้ยตัวเบอร์นี้เหี้ยเทปกันหันเตียสปีกเกอร์เขากันหันอินมุขอมชวนฉันชุกเกมเทปเฮียนุ่นละมากันหันนี่แหละงวลต่อเรามาเกมปาริกันนี่ทีเมื่อวันนี้เขาไปส่งกูทันเรียนปุยปุยอ่ะพ่อเฮียนมีสมงาฮิกันเปลตั้มเหลาคุ้มไหมตุ่นมาเทปชวนนังนี่เป็นเสียงอ่ะจันทร์นี้จะทุ่มเทปเกมปาร์ก็น้องทีนั่นนี่จะจุ่งล้ำฮีอันนี้ตั้งปุยอะแกมันตีเห็นจนกูทนปังไงอะจนมาตัวนัดชวนขัดยังขันนี่เที่ยวตลอดวะสมก็บอกเวลาเห็นกันตั้งครั้งปุยอันนี้ที่นิ่มข้อมป่อฮีรำปุ่มอ่างหันที่เห็นกันเฉลยเห็นกันเสียกี่มาไม่มาละชวนก็เที่ยวดังจังชวนกันเชียดปุ้ยเล่เมียอินคอมปกันชะลูครบไม่ตีฮีสปีกเกอร์เขาดังไปนะอันเคลียร์ด้านนี้อะเกี่ยมันนี้ให้มีกันกูทันมัลอ่ะเห็นส่วนกันลอยเนี่ยกูทันนี่ตอนกูทันฮิตสุดกันลอยมาอินคอมมีกันใช้เมียมันนี่ที่นี่กูมินกูตีร์ละมาเต้โกลเด้นสปีที่การลอมปกแนนทลายลำเต้อันถุนนะฮีอันเลี้ยงบังลอยนี่ที่ปวลายลำเตนูโฮเตปอเบียกินเตฮิกันขัดเดือดดุลเสริมเนี่ยนี่ดังอ่ะอินข้อมันผายเดือดดวกนะอังอินข้อมาตะคานนี่ลายสันตีเฟลโมอินดินนี่สันตีอังอาเตอังขัดเดือดปูเสริมเนี่ยเกนี่ไอตะเคียนชวนกันทางริงมั้งโอ้กันทับปุยจอกมันเลตีไม่ตุเรียนบูรักเสือออกมากันล้อมรีคบเนี่ยชื่อสกุลขันมลอันนี้อ่ะรำปุ่มอังกันดินมุน
กันเทียนตนาอันสวยจังเฮียนชวนกันเชิดปุ๋ยเล่ไม่อาทีเหกันทุกลูกนั่นเดียวชวนนี่จุดมิจุสยามชาตุรินเองตินเงียนยังโอ้มากันลากันติมีมันไงดันเอโมอินสวยห้องน้าเอโมปอนี่เสียเองเตียมาลากสิเงียนไอรินไอตีดันเทียมหรือเล่แม่ข่อยงานอมจอดตีเหี้ยอันนี้ไม่อะอินข้อมเหล่านั้นน่าหน้าซึทีนี้ปุ๋ยนัดตีดันเสียให้กันแท้ช่วงหลังว่าการใส่หัวนักล้างปุ๋ยฉันที่เห็นกบฉันส่งซึ่งส่วนอะไรก็แล้วแต่เทลว่าเบกปุ๋ยท่ากะไอ้จอกปุ๋ยช่วงอ่ะเห็นเกมปิ้งเต็มขัดยังอ่ะตีเดียวตักตักเห็นเบกไตละตีไตละกันพลอดิ้งเทงเอ็มโอตีให้กันถือด่านล้างปุ๋ยช่วงอันนี้ช่วงเราช่วงฮันมันรักดานตัวที่เทียมหาเรื่องเรียงมาไอ้ข้อมเราจะหันกูข้อมนัดตัวข้ามมันต้องดังฮีอาวางเอาเรื่องเรียงมาเก็บปิ้งหันตีและทอร์มไปทิ้งแต่ครูเซตีส่วนเชิงขัดเทียนส่วนก็น่าวเอ็นเดียวอาวางเห็นมินกูเราเดียวนี่เทียนกันเสียจู่วันเก็บปิ้งไอ้ที่เห็นมันละตายละไอ้เงี้ยกันอันนั้นโอ้ตีกันนี่ไปนะกันเทียนดานส่วนกล้าปุ๋ยนี่เอออันนี้มีครบไหมพัทยานะทว์ที่ช่างช่างอิมุจเจ้าตัวอินารินออกมาอีรองบอลนารีตัวบุกัดซุงอ่ะส่วนพัทยานะทว์รบุอีต้นเชียดอีสวยจักรจวัลเด็กค่ะอมอังอีติดจินขมินหันชิลเด็กเจ้าเนี่ยเอล่าตะขี้อันสวยด่านที่กับเทียมระวังเรื่องครบอ่ะอันฉันจะกันหล่อตินนัดเต้อันติดโดนนี่ละกันส่วนหัวเฮียนอันหล่อตินนัดซึ่งมูตุรอมเจ้าข้านี่เมื่อยมาเราซื้อฟอนแล้วช่างเต้นเองเองบ่ฮิสกันตรงอ่ะกินตุนหูแข็งปีนกันกุศลคุชวนยินร้อนเกมาช่างขันให้กันอุปาเทปันหิฮิอันเราหัดช่วยก็หันเตียงซีเทปโป้ข้ากันตรงอ่ะข้าเตียงอังนี่แหลมลงเฮงไว้นี่แข็งอ่ะกินนี่ปีนอ่ะกันเทงหิลโตโลตูร์เทข้าอันสีโดนไตละจุ่มขัดซุ่มง้อยรังเกมกันเนี่ยให้ก็เทียนสปีกเกอร์ดังเตะพวกเราต่างง้อยรังเกมในเวทีมกติยาในลาวันติยาง้อยรังเกมกันในด่านฮีสิลงไม่ต้องรีดติ้งอ่ะคนแคมปิ้งในตุรกันมินทีรันนี่รีวิวัลละมาจังอินเห็นสุขัลตาข้าลดิมบายกันเทนควันสิลงเขาเปลี่ยนการฟิวันที่ตัดลัดมาจันนิเวลตาของเงินต่างตานักตัวจริงได้รู้กับสิลงกาฟิวันลีบดอนอันลีบลูกดอนเองก็มอหันทวีนนักหุ่นเสียมดอนอันเตียจะมีช่วงลุดขัดตัวช่วงกันกัลตาจะแข่งขายิงตรงใจข้อมากันมิงลามินเราตรงใจแล้วเลยวะเกี่ยนี้กันปวดต่อเลยเมื่อชีใบพวกกันจ้ากันต่อแล้ววะนี่รองบอลตุ้มเมลพวกกันปุ้มเมลต่อแล้ววะมาเสออันนี้พวกกันผูรเราเลยอิมกับเสียดีเราเท่นต่อแล้ววะเกี่ยนี้กันแข่งขัดตัวพวกกันโปรแกรมเองกิมอันนี้เป็นเรารวมมันโตกาฟิวนี่บอกเสียคันเกมทบงวนติตาเกมตาเองมาติริกพลันเลยวะควงปกันติริเลยวะไม่ปกันติริเลยวะที่ขันเบงบุลากันทุจริตละกาวซินิงเกมมันอยู่เดียวเบอร์ไหมอันติตามอลมอลมันที่ขันสปีกเกอร์เบอร์พอยน์ที่ขันอันที่ตบตบเชิงกันติเวะอันเสียงตีลาวสีขันงอยเร่งเกมตีงันหัวตาอ่ะมาเราสุพัทยานินข้าเกมข้าอะเรามังเล่เมียเอพัทยานทอเราพุยตักตักกันหัวเฮดไลท์หัวพัชินวีไอพีกันตีเนียงซูข้างหัวเตปโอข้าเกมอ่ะอันนั้นลุ่มลุ่มตะทุบตบไม่นี่ที่ข้างหลังเกมตัวเวล่ะเตปโอการ์ชสังสังมิลเลียนปุยปุยสุดข้ามปุยหมดตักตักมอเตอร์คาร์รถดิ้งตักเห็บคุบมาชื่อเสียงท่าที่พอดีม่วงอ่ะตีน่ะบอกว่าพอดแล้วเนี่ยเราสั่งเดี๋ยวว่าไม่ตัวประกันมังงำเวตาข้ามบอกว่าเกลเซลักฮันคุลายะคอมิตีเลียนโฮค่ะฮันโลคอมิตีอ่ะก็สันโฮเพรสเบเตอรี่สแตนดิ้งคอมิตีเงี้ยเหมือนโดนเลยข้างโฮคันกันละตีง่ายเมียเราสิลงอาเฮียนอินเตียง่ายดอนสิลงขบุ้มปุ๋ยฮีอินตัวมชัวง่ายดอนนี่
รงบอลนชัวร์เป็นไงโดนก็รันซงซงฮีอินฟุตชกเทงเอ็มมินติตาอาการอินร้อนเวงอาการเตียกันหันร้อนนะติดชื้ออันมีดวงช่วงกันหันติดตาถ้าทุ่มโดนไล่กันอมิงก็เสียช่วงมีง้อแรงเกมยินาอ่างงชัวเจลนิ่งกันเสียครับเกมอะค่ะเตะทำเล่มาสละปฏิญาณินมังเล่ไม่อยากกติอาโรปุยกติอาเกมดังล้ำตะกันยี่วังอินชุดชุกันใส่ช่วงดัวทินมันกุมาคันสิพ่อควรเกมปิ้งในตัวอินนั้นสุขานีอินาพ่อฮอลล์วินบัวลุงทัวเกมกันเนียกันตั้งหาละสิพ่อทอเลนียเกมตัวเนียเกมลูตัวเนียทอทนากันสุขะกันสุขเข่งขะอันเราไปตรงเล่ไม่อะพุทธเข่งเกมเลยลงเมืองเกมหันเสรีปุ๊บประคันมานุ่มเลยกันเราทำด้วยนี่ที่เราเมืองอู่ที่อาอนุปาติขันงอรู้พิครุเซที่ในพุทธละกันที่อาจารย์อาจารย์การอินคอมตาที่ขันอินคอมว่าบางอะอุปาโฮขันเกมทุลในเล่ลงไม่ค่ะอันนั้นสิละอินปนิสละนักตู้ใจที่ไหนพ่นเมานักตู้ว่าแก้มรูดเราวิละกรีฮีในเล่พ่อตังส่วนแก้มฮิสตุ้มไงละนี่หลายใกล้กันรูดไม่โดนเนี่ยกติยานีอันดูดังขั้นซึ่งตอบิกโลมาใช้กฎหมายโปรแกรมขั้นยังขันเรียกแต่กระทั่งเราร่วมมานะหันกลอริงุดเมฆะกระตรมง่ายเวนี่กันจงใจงอปะเทียนนี่ลาทกังกติเวทละตาส่วนทอเลซานโปชวนกันให้คอมานี่ลายแล้วเนียแก้มกันลูดโดนตานี่ที่ขันกันหันติดชอฟัดลายแล้วเนียตู้มานนลูดลงทิมโดนโตอันละรนลูดลงความสิ่งละเขาเขากันกันหันอินทีร์เซละอันลูดเราตีข้าชานนะขันนี่เซลขวบทิมโดนโตเวสทีอ่ะกันอมคอมาเกนี่ทีมโฮมันจงใจจุดไหมนี่ขวดทิมตัวแวนเละตัวนมตัวเองก็เตียดังโฮเพกชนก็ดูตัวเราจะทักเตียส่วนประคัดขันอันนี้ก็ฟังกันเกี่ยมารู้กินกับแวนเงี้ยเตียรู้กินกับแวนตาปนทัวร์สั้นไม่เท่าแต่ประคัดชมแวงัดไหมเตียไปโดนข้าวดวงแรงคมแม่มีสิ่งละมาจังซึนเองป้อนอิสระกันจงใจเลยพ่อตังปัทยานี่น่าถกตัวนี่กันเตียจงใจเลยตาขวดทิมเฟลต่อแหนี่ตาชวนกันจงใจกันอาเมนชิฮะลีระร้อนหิงตานี่จู่สังหิสอมปรุกเอบริลนี่สอมเลยปฐุมขานี่เฮลายปออันละเซเทวังอะนี่ลาจานิ่งคอมอาเทนจะปูปิดตาจังแต่ปัจจุบันขานี่เอาไหมเทนขันยันใส่ด่านชนปะปะขันน่ะมินทริลด่านเพชรชนขวงปุ๋ยก็ปุดจานันเนี่ยอันจอยชัวไม่ตุลเข้ามั่งสิแล้วว่าขวงปุ๋ยก็จอยชัวก็เงินจอยอันจอยรู้แล้วก็ชัวอันรวมเราดูครบไหมอาทิยานี่ลาจานิ่งคอมหลีร์น่ะตักไหมแล้วเงี้ยงอ่ะค่ะกันวันในปุ๋ยเล่ไหมอ่ะปะเทียนหัดถอดลิงกันเสียมันตรงกลายน่ารักนี่ทุกคนกันเสียหลีร์คารอนหิงตัดเชี่ยมมาอะกูไล่อะเพื่อจะหิงนักเล่ไหมอะที่ขันอันหิงจะเข้าชัวแกมารอนลู่รู้และตีง่ายต่อหรอที่ขันรอนพูดเช่าตัดซุบมาเบียกินละมามีสมงาเลยปลีแกมารอนลู่ตาถ้าข้าปะเทียนหัดทอรอปุ้ยตั้งหิงกันเสียอะสิไม่เชี่ยกังไงเลยว่ากันเจ็บติลสามนี่เสละทินสังหิสมปังานิ่งกระตาบีกทีร์ดีทเวงันเตียตาควรครูเซตุลมินทีร์ท่ารีไวฟ์ลัมตินการขัดครูเซตันบอกว่าในตัวเลงมันจะไปได้ละทีเห็นซึ่งสมเลไม่ตุลินกันอินเตียการขัดกันจุครูเซตาการตบลมาบูรุกท่าตวิ่งมาฮอนคันอุยตามารุสุขันให้อินดาเฟลังอีลาเฮลักโลเดวินกันเรากลางทีมโฮเทปโอกันเตียกันหงตานี่กันหงขัดปุกันอมมันแล้วนอนลังเลยอ่ะไอ้จีทะเลตาจุครูเซตเล
ต่ทั้งกล่าวว่าราคาโดนไล่กันอุ้มเงินเสียกุหลาบกันชื่อไม่ตรงชวนไม่ทายประคดินวกรนเปียปฏิเสธใจมวยนานชวนกูคดินเอกันเตียงไอเนียนเตียงนนทีเฟลเลยที่ข้ามีดังแต่นนทีนี่สรีชุ่งปฏิเสธใจมวยนักันเนี่ยคลุมการะวกรนเปเจลเสียข้าข้ากันเบรีเล่เมียฟัตุเตโปขันทิมคบเมียอาไว้งานอาเวลับเตเพกันฟัตุเทนขัดขันประเทศจารับเตโตโลสครามเสร็จแล้วโอ้เตปอนเตียนี่ข้าข้าทิลดังล้ำตักกระสินไว้เราเดี๋ยวอันนี้วางอินกันสวยเตลดุบก้าจุงเวลจุงอันเดียวเบอร์เมียที่งั้นเกมเวลาที่เห็นมักเท่านี้กระเทียจุงเรือรูปบัวยี่ทุ่มนี้ชนนนดาตัวแคมปิ้งเฮติการขัดปอดถึงมังละวายเตียงเรือรูปบัวฉาลุตุกไหมอันหารหกฮิอารินอมโลกขบเมียมาเช่อันช่วงที่ข้างริ้งคลัดอันยังชื่ออันนนดาเวียเมียวเมียอันเทียนเตเนนที่ข้างนนลูปุยตอกทุพนออกมาเวขัดชื่อไม่ใช่ประคติอันเทียนนู่อันถนอมนุ่นอันนนลูปุยชื่อชื่อลุงตุมังไม่เห็นอมคลัดเมื่อนี่เจ็ดปอดจะมับเหรออดักชกเหล่าบุกอาเมลปองมูเทลวะกุนคลัดเมื่อเกมปัดดังส่งกันบ่อยปีหนัวดาร์สมบอร์เวลัตเบียกินละมาอามาบีกับข้าคำซิลิงเล่ตรงใจเนี่ยติเฟลเลอะฮัตยังคานติชาวเต้าตัวต่อปัจจุบันเกมกันชัวไม่รอนฮาร์ลงเมื่อนี่ที่ข้าจงใจพอดูเราเอ็งมาที่ดูเราจงพอจงดูเราค่ะตอนจงช่วงตานี่ลลป้าที่รอลลป้าที่ข้ากันเตียงข้าเตี้ยตัวบ้านฉันอีกันจงใจที่ตานี่จงใจจะทำเฟลเอ็งครับป่ะบายบุญเชียร์เต็มพอเอ็งมาบ้านหลานนี่มีอะไรวินเตียงข้าเฟลไฟตักินรอนหาช่วงค่ะประเทศนั้นทั่วเราปุ๋ยตักนิ่งกันเสียช่วงที่ช่วงกันสวยบกอันนี้ช่วงเราไปคบไม่ปัจจัยนั่นทั่วเราไปเสียอินมัวอาหลังเชียงเอ็มเอ็มมาคำยาจังปกันนี่อ่ะง่ายโนมาเชียเดซ์ปวดจากออกมาคัดที่เราลำปังเดือดเล็กเฮ้ยอินแคมปิ้งนั่นเวลาแต่เอ็มมัวอินกัลอินจินกว่านั่นแต่หันเซ็ตฟูเราเดือดเล็กชุ่มแต่อินเอ็มหันนุยจัดทากอังซีตัวลำปังสวยตัวเล็กนี่จังชุดที่ไม่ช่วงกันเสร็จแล้วว่าหนูจะทักตัวรังย้อนชนเจ็ดฟูแล้วลูกตุกอมเล็มแล้ววันนี้มั้วอมเล็มลูกตุกแล้วเว้ยโอ้เฮ้ยกันเราเชื่อดานินซีโนจิวิวัลสปีกเกอร์เฮียนินไอโอคอมมิตี้นมนี้อินกันเชียร์ส่งวันที่สันดินมุนมอพูนัทเป็นเนี่ยอินกันเชียร์เองดินมุนเงี้ยอิจเซลเมกัดินไอโอคอมมิตี้ซูเองเงี้ยไอโอคอมมิตี้ส่วนเองเงี้ยตุ่มเบลเนี่ยเองเงี้ยอินทิชินเนี่ยSynod Revival Speaker IO Committee kan tia mi som le pangabor vela mi o kan ni tak tiang vel chu ti hian kan om ve a chunga chuan e ob te kan in ruat ve thia thia kal khom hovin e an thian te po hian min nor na re to a chairman hi ni vela an tia ใครส่งกัดลินเวลวังมีหมอลกันเนียยังมาป้องกันเทียนเวลวะฮิกาเตียตุนตรงสุกับพัทเฮลวะเชิญมาหนึ่งกันเทียนเต้นอมตุรมินันติเวะกัดลินเหล่าเล่เมียเทียนเทจาระติเฮียนอันติดชาวเวทโตกโตกอันนี้เบระชูชูกัดลินมุนอันนี้ไอโอคอมมิตี้ฮิเฮติยาเคมานีโฮอันนี้หุยคอมนั่นแหละเองก็มหัศจรรย์นะครับนั่นในอังซีการเครียดปุยในตัวรัตนาตีกันนี้อ่ะปุยสาธิปกันเราหมอบเวอะสินอดลำมาจังอินทร์สันป่าอินเอ๋กี่มันอินเอ็นคนนั่นตัวที่กันมูลฟ้าไอ้ที่กันสินสวยันเดียที่กันตนแหละเองก็มาขัดสุนิมไหมอ่ะบากดมอริตรันแหละเองก็มาพวกขันอันนี้ตัวมลมาตัวที่สันป่าอินกันในช่วงละฟ้าชื่อวางอินเฮติอาสปีกเกอร์ตัวน่ะโปรแกรมกันหันในเฮียนเช่นชวนในสิงเดียวเล็กแต่กันออกมา
a trend to nation, little glam lot of pokan omani. Kanga khan, Kanjin chopiang in, a nation point, and tossing the mungati in, saying Zanga, I clam low here, you can come on Ugantia, and talk home ta, office akuan, Milo hui com puito, Milo la com, Saktuan oma, can oe at the quan, Milo boy puya, the can load that coma, can hang and call com veta. Dam lo te anan om hian kan na te kan han in pe a tin thi na hial te po kan chunga lo theng ve thi na chung anga te po chun ra na te kan han ti a tin lipui pasal nei chung changa te po a alom pui na ang chi ten ang kal pui ve boka tin kho sa khar sa te po hi kan ni ve hlomani speaker ho chu min thia tang hian engma a chung suan na kan nei lova chu wangin etia patian tana kan the top kan han chuwa ve hi ni maya e chunga chon kho sak thila te hian kan pan le ani tun tum khang kan lockdown hun re tak tak eng ma tu the logan oma te po khan kan in ngai tu ve em ema phone ten ti khang kan han in phone na attention e kan mang ang khup mai han ti pol te po khan oma chunga chon kan sum kan call khom te po kha kan han sem kul ve zar zara eng ma thaman lova kan sem ve te chu cheng sang ni khat ba kan thei lova kan lo thanem khat ve bok ne speaker ho atam zo ki har sa hi kan ni lo thei lova chunga kan han tuom hlom de na te po chu kan thok khom atang vek khana ni a tin enga mo e kan vakal na ko thran te po han ti lom vak lo te pokan nei ve chang omani kan bo ruak te po hi alom om liran bi lem lova tong kam hanim ba sual pal te pokan nei ve fowa ko thon ho te nen te po tin tu emo ko thon committee ya ami mal bi ka minron pum khat vak lo te po nom ve thina kan te po khan report ngai nom lo te po hian lo pe ve chang om ve thin ni ka ma de khan enga mo de ulai e om thei tu ra kan ngai ang chi khatiang bo ruwa kan du thu sam lo an om te po khan e ayo committee he kan an che fata kan ho thu te beng nga than mai khong e siam that thei om chen siam thai la ke ma ni po kan jilang ti in a thei ang chin china kan han in ko ma a pathian thu mang te po in ti khan thei to pin kan in siam thave thin ni ke ma ni e ho bi ka hi tin chung ko thila te po enga mo an fa te wang te point nu pui te wang te pasal te wang te point har san na te po kan han to chang te po ma chunga de chuan rem na siam tura han plan lop lop chang te po kan ne ya an ma ni chen na khuwa ange te po chu tiang chan a an buai de vio chang te po kan ne ve sin ni khang te kha kan tol dan tlang pui chu ni mai ani tak chu tun lai ko shan rong bol tu te hianin tlak cham kan nei ni sha mti mayang tun lai ko shan rong bol pu tu te hianin enge kan mammo ni ai sha ta tin rong bol na lo tling nei tur hianin enge poi mo iti be nya kan tlak cham chan na le rong bol na ta na poi mo chan nan khan ni kop ta sala e garil rual yen per fochu pathian ta na in pe ti hini rong bol tu kan ni na zona po kan in pe a tu ling ga sia a ma ta na kan in pe na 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 chun pathian hen min mang lo thei lo min pe lo te hi man phe da tum lem lo mi mol po ni ro se thiam na nei mu mal lo po ni ro se ata na in pe na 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 chuan pathian hi che mai ni pathian hi na mang mai a chu chu rong bol tu tam po na poi mai nga ria a eng lai po pathian ta na kan in pe na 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 chuan a che mai e ma na chuan tharau thiang lim chung changa po zirti ten pentecost nie lo thang tu ra khan Jerusalem chu asan su pa thutiam lo thanma chu na tialal isuan
จิตใจตันติข้างงักงัดงัดไม่นี่ยังไงเราเห็นแบบโดนติข้าอันไงตัวเทียมเรางักทุบไม่นี่แล้วลิชัวทุสัยข้าช่วงเราเห็นตาเป็นติโกสนี่เรานี่ตาถ้าเราเทียงนี่นะทอเราปุ้ยแต่เราเห็นอันนี้อันงักชั่วทุบไม่นี่นี่ช่วงงักชั่วอันนี้ข้างไล่หุ่นอ่ะข้างตัวไล่หุ่นอ่ะเห็นช่วงงักละมันโตเราอามาละมินงักโตสักอันนี้กี่มานี่นะเรางักชั่วลำปังนี่โตเราฟินถ้าเราเที่ยงนี่มินกี่มานี่อินเปย์หุ่นนี่มินง่ากันนี่รองบอลทุ่ยอินเปย์หุ่นหุ่นอ่ะปัจจัยถ้าเราเที่ยงนี่มินจะอัดเจมัยนี่กี่มานี่กัลกลางเห็นน่าทุกไม่นี่ชูวังอินรองบอลทุ่ยเที่ยงกันมาหมอเนี่ยก็เรียกชูปัจจัยตาหน้าอินเปย์เร่งหีนั่นนี่กันอินเปย์พัดชวนกันรองบอลแล้วพอเห็นอมเสียในเราเที่ยงปัจจัยไปมินมั่งเราเที่ยงปัจจัยเห็นมินเปย์เที่ยงช่วงนี้ชูวังอินกันนินไปน้ำมันอาหารปัทเทียนใช่ไหมชื่อนินกระเชียนี่เอตโรปัทเทียนรองบอลตัวยันส่วนลำเตะกันง่ายชินะซึ่งมีอาจารย์กันนินเปียกนะครับปัทเทียนตันส่วนอัลเบิร์ตโดนะติดส่วนกันนินก้มหน้าตบลำปังลำไหนตัวไม่ละอินทีมอินเองมาบักเลียนทำเดียวตัวน่ารองบอลนะนายวายโมขัดยังมาบักเลียนทำเองเนี่ยมาบักเลียนทำลุตุกกันนี่ลงตัวน่าชวนSeptember มาสทาเฮียนเปิดเวลาคอมปุยตีเวลได้ฮิจูกันนัดตัวสุกันเนียบ้ากันแล้วเดี๋ยวตะการมินเลวหัวล็อกตะชนอมเวียฮี September ทั้งละมาปุ๊ยยันกูทันฮิจูนมินอมเบเวียช่วงเวลชนเดียวไม่ติดชวนินอาตบนานติดต่อไม่ละที่รู้ตัวเนี่ยนัดจัดดูข้างทุกชาติไม่มินสวยสักตัวข้ามีบ้ากันหันสวยเบลดูแต่อินเนียชวนอาตบนานมินสวยสักละเนี่ยกันรำดินหุ่นกันเสียกันดูตอกเราใช่ปะอาตัวแต่พออินขอดล้างเละกูทันแต่รำปุ่มปุ๋ยแต่การที่ระดูขบอมเราเละอินกันเขาใช่ปะให้มีเสียมชัดเลยนะตัวเละปฏิญาณอะไรนรกเทนะตัวเทียนอิงติเงียนยังโอ้ตีกันไงตัวนะมินจุยตัวเดียวอันนี้เท่าอินกันริงอ่ะช่วงอาชวนกี่พอเห็นกันไงตัวนะชุกเสียงเวฟว่ามาชุกเทียมเชี่ยละวะอะไงตัวชัวดานปอกเทียมเชี่ยละวะมาชุกรุ่นรัวอมเลียนตักอมเร่งทีนะจู่เฮงซงซังเสียมถัดนานเฮียนทิลดังอมละเวชุงกัวนี้มั่วรัมมานี้มั่วขัดล้างป้อนี้สละกูสันป้อดูทุสามอันนี้นะอมโลป้อนี้ไม่ทีจุงซงงูซงเสียมถัดเลนาตานชวนปะเทียนถุยออยพอตังอู้กันปีเลปูเตนะอันโลติปะเทียนถุยออยอ้วนโลติอะค่ะตาขันกันกีรเลี้ยงไอ้นี่ก็เทียนนี่ปะเทียนถุยอ้อยพดไม่ละปะเทียนถุอ้อยนาจังเฮียนเอ็งกิมเฮฟิลไม่โดนอิงกระเสียอ่ะทุกันอ้อยพดส่วนกันเที่ยวว่าเห็นปะเทียนนี่รถไม่ยังตีให้เที่ยวโตเราตัวละกันไงอ่ะเฮียนลลป้าใช่ไหมยังกันโตเนี้ยกันเทียดขมิ้นสักสักเล่ไม่ยังเชฟไฟวิกโตเนี้ยกันเทียดค่ะชะจอกิมินทักสักไม่ยังชื่อชื่อการรัวอมเลียนตะกันเนี่ยวางินปะเทียนถุยโอ้ยแหละพดไม่เตียงอู้ตีกันจ่าดูอันนี้อารมณ์อมเล่ไหมคลีร์ตัวเตตานสมตัวชัดตักไหมมินสอยสักกันลมเล่ไหมยะคลีร์ตัวตัวน่าเลวง่ายถ้าตัวเตปุ่นตัวน่าพูดถึงกับมินชิลค่ะสมเชื่อปวดตัวมีละหลอกปุ่ยง่ายกันตุ้มเชื่อบกโดนอันนี้วันนี้หุ่นชัดตักไหมมินเปียทุชัดตักตักเลยอีรองบอลน่ะจันซินเตมินชิลกันลมเล่ไหมอีรองบอลเลี้ยงนะตัวระปะเทียนอินช่วยเลี้ยงเจ้าเซลตีอินดูสักนักกันหลานเจ้าก็รอไหม